하늘에서 이 구름을 발견한 순간 뒤도 안 보고 도망가야 합니다. 이건 토네이도가 생성되는 순간을 촬영한 영상인데요. 따뜻하고 습한 공기와 차갑고 건조한 공기가 부딪히면서 회전하는 공기층이 생겨 그게 땅까지 내려오게 되면 토네이도로 변하게 된다고 합니다. 이렇게 발생한 토네이도는 해마다 미국에서 엄청난 피해를 일으키는데요. 2011년 미국에서는 시속 320km의 초대형 토네이도가 도시 전체를 휩쓸었고 150명 이상이 사망하는 비극적인 일이 발생하기도 했습니다. 지구 덕분에